สวัสดีค่ะทุกคน กลับมาพบกันอีกแล้วนะคะ กับช่องพากินพาแซ่บ MT Channel มาพี่น้องมา มื้อนี้ได้เมนูป่นเห็ดฟางหรือว่าแจ่วเห็ดฟางค่ะพี่น้อง ป่นใส่ปลานิลนิดนึงค่ะ ตาแซ่บแฮง กินกับอันนี้ ผักแว่นค่ะ ยอดผักแว่นค่ะพี่น้อง แล้วก็มีผักกาดหินมานำหน่อยนึง แล้วก็ข่าลวก แล้วก็ผักอีหยังดอกพี่น้อง ลืมชื่อ มีอันนี้มาซดนำ แกงไก่ใส่กะทิ ใส่วุ้นเส้น กินข้าวสวยเด้อค่ะมื้อนี้ มาจ้าพี่น้อง แซ่บๆ นำกัน โอ้ กับข้าวแบบถูกใจ ป่นเห็ดฟางนี่ก็ใส่น้ำปูปลาเด้อค่ะพี่น้อง ใส่น้ำปูปลา ข่าอ่อนลวก ลูกโดด ยอดผักแว่นอ่อนๆ เลยค่ะพี่น้อง หอม กินเข้าไปแล้วแบบ ได้กลิ่นคือจั่งแบบทุ่งนานะพี่น้อง ผักกาดหิน พี่น้องได้หยังกินแลงเนาะมื้อนี้ คืออยากแต่แนวแบบเมนูบ้านๆ ค่ะพี่น้อง แซ่บ แกงกะทิ หอมกะทิ มันๆ ผักแว่นกับป่นกบก็เข้ากันเนาะจ้ะพี่น้อง สุดยอดอีกคือกัน เดี๋ยวพี่น้องสิถามว่า คือบ่กินข้าวเหนียวกับแจ่วเห็ดฟาง มันมีแกงกะทิพี่น้อง บ่อยากกินข้าวเจ้า เป็นคนแบบ ถ้าเป็นแกงกะทินี่ ต้องข้าวเจ้าเท่านั้น แซ่บ แกงกะทิใส่ไก่ ใส่วุ้นเส้น ใส่เครื่องในไก่ หัวข่า เผ็ดๆ หอมๆ ลูกโดด ง่ายค่ะ แซ่บจ้ะพี่น้อง เฮาก็เดินทางมาแต่ปากเซกะ หิวข้าวคักจ้ะ ไปทำบุญกะ พี่น้องน่าฮัก น่าฮัก เพิ่นจำได้ เพิ่นก็มาทัก แซ่บคักจ้ะพี่น้อง สด อร่อย แกงกะทิ เป็นอีหยังที่แบบมักแฮงจ้ะ แต่ว่าต้องกินกับข้าวสวย แซ่บ แจ่วเห็ดฟางใส่น้ำปูปลาร้าพาแซ่บ ไปละค่ะพี่น้อง ขอบคุณหลายๆ จ้า